आदि बापा और माँ का करेवा अम्मा करेवा का अम्मा के आपके के रोज तागा अम्मा में आपके इंटरव्यू हो रहा है इंडिकेन के चंद्रबाबू ने इनकी लोग मांग से कोई जवाब नहीं ये पहले इतना लगा कि इंडिकेन ने इतने जगह में पूछा है पौधा प्राणों ब्रांडल में तो बदबू था तो वास्तव में मार्ट है यंता नीचे में ना टुंडे कार्य का माल है तेलुगु ऐसे पार्टी लो रंगला लाल इंजी तोमिता का ना तोमिता का पावन लाल कैल्सम है तो अब चित्र में ना मार्ट ये पूरा मार्ट अंदर में बहुत बहुत चनार में बैठे हैं सीनियर यहाँ में ये गेम माइल ये पेंडल लैपटॉप है ये पावन का उड़न सार लो सारे की ना गलिया अ प्रस्ताव उसमें हम नम्बर का जो था लेकर आए हम नम्बर नहीं आया ना तो मैं इसे इनकी तैयारी होने कांग्रेस पार्टी ला मुकुल मुख्यमंत्री मार्च करें ये प्रोग्राम को पंडवेला माल राष्ट्रीय करेंगे मुख्यमंत्री होगा ने मुकुल मुख्यमंत्री मार्च कर राष्ट्रीय करेंगे केवीपी रात के ट्रेन ले आके तो मार्च कर कुमारन का सात कारण चंद्रवाल जो तो नहीं आज इधर ट्रेन लगा रहे हैं ईडी करते हैं नहीं है ना चंद्रवाल ने क्या देखा हो माँ ना दिल से अपन वेस्ट पहले इलाके मार्टर जो उनका नहीं है ना यंगी पढ़ने देखे नहीं चुस्सा वो माँ करा कौन पहन लो उधर तबियत चढ़ा ने इतने बारिश लेंगे रेवियो लेंगे ये लो लेंग लैंग बोलते हैं वहाँ पाल वालं कालों में मट्टन में सुना कि यार मट्टन में सुना डे प्यादल किचन ट्रेंडी ये लस्सा रालो प्यादल किचन ट्रेंडी ये लस्सा रालो दालों को मैं फटाक में नीचे कर पारी लड़ता है ये मेरे को स्कूल ले तो मैं अपने नाम तो पाच अपने को एक टिप्पर लो रेस्टोरेंट में रहूँगा मन लागे पर यहाँ पे इतने लोग देखते हैं ना क्या दिक्कत रहा है ना कुछ तो अच्छी है आज सारा आज टाइम नहीं चाहिए इधर रेवेन्यू लैंड का इकरा क्वारी लड़ फोन मारो ये रोज इकरा डेवलपर टाइम्स है आयनी कोड़ा गातों लोग आका गाली कोड ले कर दो रोड ले यानि हाइट ले आप आंजे पे आज रेवेन्यू लैंड वासन्त प्रश्नों से लग रहा है यम्मार वालों यम्मी वालों परिक्रमा आहार पार्कों के अंदर वाले डब्ल्यूसी गवर्नमेंट को वक्त जैसे पेटे में जंगल का गवर्नमेंट एक बार वक्त दर्द होने पड़ा यूं लो और पंजाकर बोलता है दिन का डब्ल्यूसी राफे ना कुछ क्रेडिट की स्कॉल नियते मानोलों में ना� ये क्या ना आया मतलब वैसे इस भारत स्लैंड लोग मट्टी तो ले जा रहे हो भारत स्लैंड लोग मट्टी और तो ले रहे हो अरे गवर्नमेंट तो लैंड लोग के गवर्नमेंट लैंड लोग मट्टी भी सोचे गवर्नमेंट डब बोलता है गवर्नमेंट ट्रांसपोर्टेशन नीचे गवर्नमेंट गोली में गाड़ी केपीआर के माँ को लाइफ जनान दान तो मागें कैश रहा था रहें कांड रख तो गया यूं चुपकल हो रहा हो ऐ गवर्नमेंट अधिकार भी पहले चुपकल होते आले डबल लारी लाल किस्सा लो दान तो ईर के सामना मागें सामना मम्मल ने अदम बेट को ने फॉरेस्ट लैंड तोड़े से रंजे पियंदे वाल में ने हमारे वाल में था कंप्लेंट करते काटवेर मौत केपी के आरोपियों का कॉलेज लाने मुझे चेंज इकड़ा लैबर गोपाल लैब में चेंज चेंज में लेने ब्रांसन भक्ति ले जाते हैं कहाँ बैठे पंजाबी के सहाय जैसे पंजाबी आंकलों तो ना ये बंगला मनाल के सहाय जैसे वांडो राज्य करेंगे आरोपियों ये तो अलग में हम राजकीय अस्पताल कौसा प्रतिदान दोनों व्यवहारों सुचित चले मान कहीं ना कहीं टे बोला पंजीला का मान ले बोला दिगे मतों बोलने का राज सोचे
మొత్తం ఊరంతా పోవాలన్నటువంటి చెప్పేటువంటి ఉద్దేశం దేవమే ఉమాకి చంద్రబాబు నాయుడు ఉంది. ఇప్పుడే నేను మెసేజ్ చూసా చంద్రబాబు నాయుడు గారు ఉద్యోగం వచ్చాడంట హడావిడిగా 150 రోజులకి వచ్చి మొన్న హాస్పిటల్ దాకా పోయి 10 మంది చంపారు. వాళ్ళు ఎవరినే పరిపాలించరా. వైజాగ్ లో ఒక కంపెనీ గ్యాస్ లీక్ అయ్యి 10 మంది చంపారు. వాళ్ళని ఎవరినే పలకరించరా. ఆయన రావడమే అచ్చినాయుడు గారి ఇంటికి వెళ్ళాడ. ఆయన ఫైల్స్ తగ్గినా తగ్గలేదా కుట్టగలుగుతున్నాడా ముందుగలుగుతున్నాడా చూస్తాయి. ఆయన చూడండి విచిత్రమైనటువంటి వ్యక్తి. బెయిల్ వచ్చేదాకా హాస్పిటల్ వల్ల వీల్ చైర్ లో తిరిగాడు. బెయిల్ వచ్చేదాకా ఎంత మేనేజ్మెంట్ చూసుకోండి. ఆయన హాస్పిటల్ రమేష్ గారు హాస్పిటల్ కోర్టులో ఈయనకి ఆరోగ్యం బాగాలేదు కాబట్టి జైల్లో ఉంచడానికి లేదు హాస్పిటల్ పంపించుకోండి. రమేష్ గారు హాస్పిటల్కి వెళ్తానని చెప్పారు అక్కడికి వెళ్ళాడు. ఈ వీల్ చైర్ లో పాపం చాలా నీరసంగా కరోనా వచ్చింది అది వచ్చింది ఇది వచ్చింది అని చెప్పి ఒక రిపోర్ట్ ఇస్తా కోర్టులో అందించారు. సరే ఈ అనారోగ్యంతో ఉన్నటువంటి వ్యక్తికి ఎందుకని బెయిల్ ఇచ్చారు. బెయిల్ ఇస్తే 2 రోజులే డిశ్చార్జ్ అయిపోయాడు. మొన్న చూస్తే ఆయన అందరికి ఆయన నడుచుకుంటూ వెళ్ళిపోతున్నాడు. కాబట్టి జగన్మోహన్ రెడ్డి గారు మొన్న 16 కేసులున్నా 11 కేసులున్నా ముద్దాయి నువ్వు కోర్టుకు తొందరగా సహకరించు అయిదని చెప్పి మన ట్విట్టర్ బాబు ఉన్నాడు చంద్రబాబు నాయుడు కొడుకు లోకేష్ మొన్న టీవీ చెబుతున్నాడు. 99లో ఆయన శాసనసభ అయ్యాడు. ఎలా తెలుసు మీకు చెప్పన్నాసభ్యుడైనట్టు ఈ నగరికన్నా నేను హైదరాబాద్ వెళ్తా ఆగేవాడినంట. ఆగి ఉమాక నాకు స్వీట్ చెప్పు అని చెప్పి నేను ఈ నగరవాడి. నేను ఎప్పుడు కూడా రాజశేఖర రెడ్డి గారి సాక్షిగా చెబుతున్నా దేవుడు సాక్షిగా చెబుతున్నా నాకు ఎమ్మెల్యే అవటానికి కారణం ఈ రోజే ఆయన పుట్టినరోజు కూడా మా దైవం నందమూరి హరికృష్ణ గారు ఆయన వల్ల నేను రాజకీయాల్లోకి వచ్చా. ఉమాక వాళ్ళ అన్నం కూడా వల్ల నేను రావాలా. హరికృష్ణ గారి ప్రోత్సాహంతో 1998 నవంబర్ 1వ తారీఖున నాకు 23 సంవత్సరాల వయసులో దేవినేని ఉమ శాసనసభ్యుడు కూడా కాదు అప్పుడు మా అన్న దేవినేని రాము గారు శాసనసభ్యుడిగా ఉండేవాడు. ఆయన శాసనసభ్యుడిగా ఉండగా నేను జిల్లా తెలుగు యువత అధ్యక్షుడిగా నన్ను హరికృష్ణ గారు నియమించాడు 95 నవంబర్ 1వ తారీఖున. ఆ తర్వాత దేవినేని రాము గారు ఉండగానే 97లో మళ్ళీ నాకు 2వసారి తెలుగు యువత అధ్యక్షుడిగా నేను ఎన్నుకోవటం జరిగింది. ఉమాకన్నా ఆ పార్టీలో పదవులను పెంచడంలో శాసనసభ్యుడిగా ఉమాయి తగినట్టు కానీ నేనే సీనియర్ని. ఇదేం సీనియర్ కాదు. కాబట్టి నేను ఎప్పుడు ఉమా వాళ్ళ ఇంటికి వెళ్ళి ఉమా వాళ్ళ ఇంటి సీట్ ఇప్పించమని చెప్పి ఈయన ప్రధానమంత్రి లాగా పొద్దున్న 8 గంటలకు ఆయన అపాయింట్మెంట్లు ఉంటే రాత్రి 11 గంటలకు ఈయన అపాయింట్మెంట్లు అయ్యేదాకా నేను కూర్చో ఈ ఆఫర్ శాసనసభ్యుడు ఒకసారి గెలిచేవాడు. రోజు ఎవరుంటాయని పొద్దున్న సాయంత్రం జనాలు ఉంటారు ఎమ్మెల్యేలకి 1 గంట 2 గంటలు రెస్ట్ కొడుతూ ఆ తర్వాత ఎవరొస్తుంది అని చెప్పి మేము కూడా చూస్తూ కూర్చుంటాం. కాబట్టి ఈయన అంటే వెయిట్ చేసి ఈయన కలిసి ఇంత మాట్లాడి సీటీ పెట్టమని చెప్పి నాకంటే చాలా అభిమానంగా ఉండేవాడు. నేను దేవినేని వెంకటరావు గారు అంటే నేను అభిమానంగా ఉండేవాడిని. నాకు రావణ్తో సన్నిహిత సంబంధాలు ఉండే నేను ఆయన ఆయన కూడా న్యాయం చేశాడు. ఇది చనిపోయిన తర్వాత ఆయన్ని కూడా చేశాడు. తల్లిదండ్రులు లేనటువంటి పిల్లల్ని ఎలా చూసుకోవాలని సొంత పిల్లలు మన పిల్లలు కన్నా ఎక్కువ చూసుకోవాలి. మన పిల్లలు ఇంట్లో ఉంటారు వాళ్ళు హాస్టల్ ఉంటారు ఇవన్నీ కుటుంబ విషయాలు మాట్లాడకూడదు. కానీ మరి ఒక కుటుంబంలో సొంత అన్నదమ్ములు మా చంద్రశేఖర్ గారు ఇక్కడ ఉన్నాడు. ఒక తమ్ముళ్ళో ఒక అన్ననో ఎమ్మడి తీసుకెళ్ళలేనటువంటి ఈ వ్యక్తి ఈ రాష్ట్ర ప్రజలే ఈ నియోజకవర్గ ప్రజలే. నేను ఎమ్మడి తీసుకెళ్తా. నేనే పెద్ద మొగాడిని నేనే పెద్ద పోటీని. నేను చంద్రబాబు నాయుడు చచ్చిపోతే ఈ మైలువారం కాన్స్టిట్యున్సీ ఈ ఆంధ్రప్రదేశ్ రెండు కూడా అనాథం అయిపోతాయి అన్నటువంటి పిచ్చి భ్రమంలో భ్రాంతుల్లో పట్టుతున్నారు. మీరున్నా పోయినా కూడా
అక్కడ లాస్ గాని లాభం గాని ఏమి ఉండదు. ఏపీ గారు ఈ ప్రాంతంలో అనేక సమస్యలు మా దృష్టికి తీసుకొచ్చారు. మరి వీటీవీఎస్ కార్మికుల్ని పర్మనెంట్ చేయాలని కూడా అడిగారు. ఇవన్నీ కూడా నేను ఎల్లంపల్లి పేర్నాని గారు మా కేపీ గారు అందరం కూడా ముఖ్యమంత్రి గారి దృష్టికి తీసుకువెళ్ళి ఈ సమస్యల్ని ఆయనకి చెప్పి మరి తప్పకుండా ఏ రకమైనటువంటి అవకాశం ఉన్నా కూడా మీ కార్మికులకి న్యాయం చేయాలన్నటువంటి చూసేటువంటి వ్యక్తి జగన్మోహన్ రెడ్డి గారు.